김용빈이 지난주 10위에서 단숨에 3위까지 올라왔다면 도대체 무슨 일이 있었던 걸까요? 더 놀라운 건 따로 있습니다. 이번 주 댓글 종합순위에서 김용빈이 기록한 댓글은 무려 333개. 전주에는 95개였습니다. 일주일 사이 238개가 늘었습니다. 순위는 11위에서 3위로 뛰었습니다. 그런데 1위 양준일은 1.604개였습니다. 2위 성리는 511개였습니다. 김용빈은 333개였습니다. 숫자만 보면 1위와는 큰 차이가 있습니다. 그렇다면 이번 3위는 단순히 숫자 하나만 보고 판단해야 할까요? 아닙니다. 이번 순위에는 아주 중요한 함정이 있습니다. 공동기사에서 여러 스타의 이름이 함께 등장하면 같은 댓글이 여러 스타에게 중복 반영될 수 있기 때문입니다. 실제로 김용빈의 댓글 가운데 가장 큰 비중을 차지한 기사도 바로 공동 출근길 기사였습니다. 그런데 여기서 끝이 아닙니다. 김용빈은 공동기사 하나에서만 반응을 얻은 것이 아닙니다. 편스토랑, 투표, 첫 단독 콘서트, 그리고 부르의 명곡까지 서로 다른 분야에서 댓글이 이어졌습니다. 그렇다면 이번 주 김용빈의 333개는 실제로 어떤 의미를 가지고 있을까요? 그리고 왜 전주 11위였던 김용빈이 갑자기 성리 바로 아래까지 올라왔을까요? 오늘은 이 숫자 뒤에 숨은 흐름을 하나씩 살펴보겠습니다. 특히 양준일, 성리와 비교하면서 김용빈의 상승폭이 얼마나 컸는지 짚어보겠습니다. 그리고 마지막에는 이번 순위에서 가장 주목해야 할 숫자 하나를 말씀드리겠습니다. 이 숫자를 보면 김용빈의 이번 상승이 단순한 일회성 반짝 상승인지 아니면 다음 주까지 이어질 수 있는 흐름인지 생각해 볼 수 있습니다. 지금부터 하나씩 확인해 보겠습니다. 그리고 이런 김용빈의 순위 변화와 팬 반응을 계속 빠르게 확인하고 싶으시다면 지금 구독과 알림 설정도 함께 부탁드립니다. 이번 영상에서 말씀드릴 숫자들이 다음 순위에서 어떻게 달라지는지 이어서 확인할 수 있습니다. 먼저 전체 판부터 보겠습니다. 8월 17일부터 23일까지 톱스타뉴스에 댓글이 게시된 뉴스는 모두 270건이었습니다. 댓글을 받은 스타와 팀은 70명, 실제 게시된 댓글은 3.54개였습니다. 그리고 스타별 중복 반영을 적용한 댓글은 5.232개였습니다. 이 숫자만 봐도 이번 주 댓글 시장이 결코 작지 않았다는 것을 알 수 있습니다. 그 가운데 가장 많은 댓글을 받은 스타는 양준일이었습니다. 무려 1.604개, 점유율은 30.7%였습니다. 쉽게 말해 스타별 중복 반영 댓글 5.232개 가운데 거의 3분의 1이 양준일에게 집중된 셈입니다. 2위는 성리였습니다. 511개, 점유율은 9.8%였습니다. 그리고 3위가 바로 김용빈입니다. 333개, 점유율 6.4%. 여기까지만 보면 양준일과 성리가 김용빈보다 훨씬 앞서 있습니다. 양준일과 김용빈의 차이는 무려 1.271개입니다. 성리와 김용빈의 차이는 178개입니다. 따라서 절대적인 댓글 수만 놓고 보면 김용빈이 1위에 근접했다고 말하기는 어렵습니다. 하지만 이번 순위에서 정말 중요한 것은 전주와 비교하는 것입니다. 양준일은 지난주에도 1.570개로 1위였습니다. 이번 주에는 1.604개, 34개 증가했습니다. 그리고 6주 연속 1위입니다. 양준일의 1위는 그야말로 안정적인 독주에 가깝습니다. 그렇다면 성리는 어떨까요? 성리는 지난주에도 2위였습니다. 지난주 댓글은 312개였습니다. 이번 주는 511개, 199개가 증가했습니다. 2위 자리를 지키면서 댓글 규모까지 크게 늘었습니다. 그리고 김용빈입니다. 지난주 김용빈의 댓글은 95개였습니다. 순위는 11위였습니다. 그런데 이번 주는 333개, 238개 증가했습니다. 댓글 증가 폭만 보면 김용빈의 변화가 가장 눈에 띕니다. 95개에서 333개, 무려 3배 이상으로 늘었습니다. 순위 역시 11위에서 3위, 무려 8계단 상승입니다. 이 지점에서 다시 처음 질문으로 돌아가 보겠습니다. 왜 김용빈이 이렇게 올라왔을까요? 단순히 팬들이 댓글을 많이 남겼기 때문이라고만 볼 수 있을까요?
조금 더 자세히 들여다보겠습니다. 이번 주 김용빈은 모두 14건의 기사에서 333개의 댓글을 기록했습니다. 기사 한 건당 평균 댓글은 24개였습니다. 성리는 17건의 기사에서 511개, 평균 30개였습니다. 양준일은 7건의 기사에서 1.604개, 평균은 무려 229개였습니다. 이 숫자는 상당히 재미있습니다. 양준일은 기사 수가 김용빈보다 절반 수준인데도 댓글 총량은 압도적으로 많았습니다. 김용빈은 양준일보다 훨씬 많은 기사에서 이름이 등장하면서 꾸준하게 댓글을 쌓았습니다. 성리는 김용빈보다 기사 수가 3건 더 많았고 평균 댓글도 30개로 조금 높았습니다. 즉 이번 주 김용빈은 양준일처럼 특정 기사에서 폭발적인 댓글을 몰아받는 형태라기보다는 여러 기사에서 반응이 확장된 모습을 보여줬다고 볼 수 있습니다. 이 차이가 중요합니다. 왜냐하면 댓글 순위에서는 총량만큼이나 댓글이 어떤 기사에서 만들어졌는지를 함께 볼 필요가 있기 때문입니다. 양준일을 먼저 보겠습니다. 양준일의 최다 댓글 기사는 800개였습니다. 전체 댓글 1.604개의 49.9%입니다. 거의 절반입니다. 하지만 절반을 넘지는 않았습니다. 또 다른 기사에서도 400개, 그리고 300개, 즉 양준일은 하나의 기사에서 강한 폭발이 있었지만 다른 기사에서도 높은 반응이 이어졌습니다. 그래서 1.604개라는 거대한 숫자가 만들어졌습니다. 성리도 살펴보겠습니다. 성리의 최다 댓글 기사는 126개였습니다. 전체 511개 가운데 24.7%입니다. 김용빈 역시 가장 많은 댓글을 기록한 기사가 126개였습니다. 그런데 김용빈의 전체 댓글 333개 가운데 126개는 37.8%입니다. 같은 126개라 도 전체 구조가 다릅니다. 성리에게는 126개가 전체의 약 4분의 1이지만 김용빈에게는 3분의 1을 넘습니다. 그리고 바로 이 126개가 이번 순위를 이해하는 핵심입니다. 김용빈의 최다 댓글 기사는 강혜연, 양지은, 성리, 장한별, 김용빈, 신성, 남궁진 등이 함께 등장한 불후의 명곡 공동 출근길 기사였습니다. 이 기사 하나에 김용빈 관련 댓글이 126개 잡혔습니다. 그런데 여기에는 주의할 점이 있습니다. 이 기사는 김용빈만의 단독 기사가 아닙니다. 여러 스타의 이름이 함께 들어간 공동 기사입니다. 따라서 이 기사에서 달린 댓글은 기사 제목에 포함된 여러 스타에게 중복 반영될 수 있습니다. 실제로 같은 기사에서 성리도 126개를 기록했습니다. 신성도 126개였습니다. 남궁진도 126개였습니다. 양지은은 무려 전체 134개 가운데 126개가 이 공동 기사에서 나왔습니다. 강혜연 역시 129개 가운데 126개가 같은 기사였습니다. 이것이 바로 이번 댓글 순위를 볼 때 반드시 기억해야 하는 부분입니다. 한 개의 공동 기사에서 발생한 댓글이 여러 스타의 수치에 함께 반영될 수 있습니다. 그렇다면 김용빈의 333개 전체가 이 기사에서 나온 것일까요? 그렇지 않습니다. 126개를 제외하면 207개가 남습니다. 그리고 이 207개가 상당히 중요합니다. 왜냐하면 김용빈의 다른 기사에서도 반응이 이어졌기 때문입니다. 단독 출근길 기사에서는 33개, 편스토랑 관련 기사에서는 20개, 9개, 7개, 투표 기사에서는 16개, 첫 단독 콘서트 기사에서는 13개, 즉 김용빈의 댓글이 단 하나의 이슈에만 집중된 것은 아니었습니다. 방송, 공연, 투표, 개인 활동, 서로 다른 소재에서 댓글이 발생했습니다. 바로 이 부분이 성리와 비교했을 때도 흥미로운 지점입니다. 성리 역시 이번 주 511개로 2위를 차지했습니다. 성리의 경우 17건의 기사에서 댓글이 발생했습니다. 그리고 무명전설 전국투어 콘서트 광주 공연, 불후의 명곡, 거제와 통영 기부 기사, 신곡 관련 기사 등 다양한 소재가 있었습니다. 성리는 전주 312개에서 511개로 크게 상승했습니다. 김용빈보다 절대 댓글 수는 많습니다. 하지만 김용빈 역시 95개에서 333개로 증가했습니다.
성리는 199개 증가. 김용빈은 238개 증가. 증가한 댓글 수만 보면 오히려 김용빈이 더 많습니다. 이것이 이번 주 김용빈 3위를 단순한 숫자 하나로 넘길 수 없는 이유입니다. 순위만 보면 2위 성리, 3위 김용빈입니다. 하지만 전주 대비 변화량을 보면 이야기가 달라집니다. 성리는 2위에서 2위, 김용빈은 11위에서 3위. 성리는 강한 흐름을 유지했고 김용빈은 급격하게 치고 올라왔습니다. 그렇다면 이 상승은 어디에서 시작됐을까요? 이번 주 김용빈의 이름이 여러 방송과 활동에서 동시에 노출됐다는 점을 주목할 필요가 있습니다. 특히 부르의 명곡 공동 출근길 기사, 그리고 편스토랑, 투표, 첫 단독 콘서트, 이 네 가지가 서로 다른 방향에서 김용빈을 노출시켰습니다. 한쪽에서는 방송, 다른 쪽에서는 공연, 또 다른 곳에서는 투표, 그리고 팬들이 기다리고 있는 단독 콘서트까지 이어졌습니다. 이렇게 되면 팬들이 반응할 수 있는 접점이 늘어납니다. 댓글은 단순히 한 번이 무대가 화제가 됐다고 만들어지는 것이 아닙니다. 여러 기사가 이어지고 여러 소재가 등장하면 팬들이 댓글을 남길 기회 역시 많아집니다. 김용빈의 14건이라는 기사 수가 바로 이 부분을 보여줍니다. 그렇다고 해서 기사 수가 많으면 무조건 댓글 순위가 높아지는 것도 아닙니다. 가장 대표적인 사례가 이찬원입니다. 이찬원은 이번 주 64건의 기사에서 집계됐습니다. TOP20 가운데 기사 수가 가장 많았습니다. 그런데 댓글은 316개였습니다. 순위는 4위, 기사당 평균은 5개였습니다. 김용빈은 14건에서 333개, 평균 24개. 이찬원보다 기사 수는 훨씬 적지만 평균 댓글은 훨씬 높았습니다. 이 비교를 통해 중요한 사실 하나가 드러납니다. 기사 노출량과 팬 반응은 같은 것이 아닙니다. 김용빈의 경우 이번 주 기사 수가 압도적으로 많았던 것은 아니지만 기사 한 건당 발생한 댓글 반응은 상대적으로 강했습니다. 이것이 김용빈 팬덤이 이번 순위에서 주목할 만한 부분입니다. 다시 한번 숫자를 보겠습니다. 김용빈 14건, 333개, 평균 24개, 성리 17건, 511개, 평균 30개, 양준일 7건, 1.604개, 평균 229개. 양준일은 별도의 강력한 댓글 집중 현상이 있습니다. 성리는 높은 총량과 안정적인 2위입니다. 그리고 김용빈은 급상승입니다. 세 사람의 움직임이 완전히 다릅니다. 여기서 한 가지 더 재미있는 인물이 등장합니다. 바로 신성입니다. 신성은 전주 60위였습니다. 댓글은 단 1개였습니다. 그런데 이번 주 공동 7위. 댓글은 144개. 무려 53계단 상승했습니다. 숫자만 보면 엄청난 폭등입니다. 하지만 신성 역시 2건의 기사에서 평균 72개를 기록했고 그중 126개가 바로 공동 출근길 기사에서 나왔습니다. 전체 144개 가운데 126개, 87.5%입니다. 남궁진도 공동 7위, 144개, 역시 2건의 기사에서 평균 72개, 126개가 공동 기사였습니다. 양지은은 134개로 10위. 그런데 126개가 같은 공동 기사에서 나왔습니다. 전체의 94%입니다. 강혜연 역시 129개 가운데 126개, 97.7%입니다. 이 숫자들을 김용빈과 비교하면 차이가 확실하게 보입니다. 김용빈도 공동기사에서 126개를 받았습니다. 하지만 전체 333개입니다. 126개가 전체의 37.8%, 나머지 207개는 다른 기사들에서 발생했습니다. 신성, 남궁진, 강혜연, 양지은처럼 공동기사 하나가 전체 순위를 거의 결정한 구조와는 다릅니다. 이 차이는 매우 중요합니다. 이번 주 김용빈의 3위가 공동기사 하나의 영향으로 만들어진 부분은 분명히 있습니다. 하지만 전체 댓글의 상당 부분은 다른 기사에서도 형성됐습니다. 따라서 김용빈의 상승을 해석할 때는 공동기사 효과와 개별 기사 반응을 분리해서 볼 필요가 있습니다. 그리고 여기서 다시 처음의 질문으로 돌아갑니다.
김용빈의 333개는 과연 일회성일까요? 아니면 다음 주에도 이어질 수 있는 흐름일까요? 지금까지의 숫자만 보면 확실하게 단정할 수는 없습니다. 하지만 힌트는 있습니다. 바로 댓글이 발생한 기사들의 성격입니다. 김용빈에게는 방송 기사만 있었던 것이 아닙니다. 편스토랑 관련 기사가 여러 건 있었습니다. 투표 기사도 있었습니다. 첫 단독 콘서트 기사도 있었습니다. 그리고 불후의 명곡 관련 공동 기사까지 있었습니다. 즉 하나의 이벤트가 끝나면 반응이 사라지는 구조가 아니라 여러 활동이 동시에 이어지는 상황입니다. 이 부분이 다음 순위를 볼 때 중요합니다. 만약 다음 주에도 방송과 공연, 투표 관련 기사가 계속 등장한다면 김용빈이 이번 주에 만든 상승 흐름이 이어질 가능성은 있습니다. 물론 댓글 순위는 팬덤 전체의 규모를 의미하지 않습니다. 기사 수와 기사 제목, 공동 기사 여부, 특정 이슈의 화제성에 영향을 크게 받습니다. 따라서 3위라는 숫자 하나만으로 김용빈의 전체 인기나 팬덤 규모를 단정해서는 안 됩니다. 하지만 팬 입장에서는 분명히 반가운 변화가 있습니다. 전주 95개에서 이번 주 333개, 11위에서 3위. 이 변화 자체는 숫자로 확인됩니다. 그리고 이 숫자가 단순한 기사 한 건의 폭발만으로 만들어진 것이 아니라는 점도 눈여겨볼 필요가 있습니다. 이제 탑10 전체를 조금 더 넓게 보겠습니다. 1위 양준일 1.604개, 2위 성리 511개, 3위 김용빈 333개, 4위 이찬원 316개, 5위 장한별 293개, 6위 진해성 208개, 공동 7위 유나, 신성, 남궁진 각각 144개, 10위 양지은 134개입니다. 여기서 김용빈과 바로 아래 이찬원을 비교해보면 댓글 수 차이는 17개에 불과합니다. 333개 대 316개. 순위는 3위와 4위. 하지만 기사 수는 완전히 다릅니다. 김용빈은 14건, 이찬원은 64건. 이찬원은 김용빈보다 50건이나 많은 기사에서 집계됐습니다. 그럼에도 댓글 총량에서는 김용빈이 앞섰습니다. 이것은 이번 주 김용빈의 댓글 반응 강도가 상대적으로 높았다는 점을 보여주는 하나의 참고 지표가 될 수 있습니다. 또 5위 장한별도 주목할 필요가 있습니다. 장한별은 전주 10위, 95개였습니다. 이번 주 5위, 293개, 198개 증가했습니다. 김용빈과 비슷하게 급상승했습니다. 그리고 장한별 역시 공동 출근길 기사에서 126개의 댓글이 발생했습니다. 전체 293개 가운데 43%입니다. 김용빈의 37.8%와 비교하면 공동기사의 비중은 장한별이 조금 더 높습니다. 하지만 나머지 댓글에서도 여러 활동이 이어졌습니다. 이처럼 이번 주 댓글 순위에서는 불후의 명곡 공동 출근길 기사가 상당한 파급력을 만들었습니다. 여러 스타가 동시에 이름을 올렸기 때문입니다. 그리고 그 가운데 김용빈은 단순히 공동기사 효과만 얻은 것이 아니라 다른 기사에서도 댓글을 확보했습니다. 바로 이것이 김용빈 3위를 바라보는 핵심 포인트입니다. 이제 양준일과의 비교를 조금 더 해보겠습니다. 양준일은 6주 연속 1위입니다. 이번 주 1.604개, 김용빈보다 약 4.8배 많습니다. 이 차이는 상당합니다. 그리고 양준일의 기사당 평균 댓글은 229개, 김용빈은 24개, 약 10배 가까운 차이입니다. 이 숫자만 보면 양준일의 댓글 집중도는 확실히 강합니다. 하지만 양준일의 기사 수는 7건입니다. 김용빈은 14건, 2배입니다. 김용빈은 더 많은 기사에서 반응을 분산해서 만들어낸 구조입니다. 따라서 양준일의 강력한 집중형 반응과 김용빈의 확장형 반응은 성격이 다릅니다. 그리고 성리는 그 중간에 있습니다. 17건에서 511개, 평균 30개. 김용빈보다 기사 수와 평균 모두 조금 높습니다. 그래서 이번 주에는 성리가 2위, 김용빈이 3위가 된 것입니다. 하지만 전주 변화량에서는 김용빈의 상승이 더 컸습니다. 성리는 312개에서 511개, 김용빈은 95개에서 333개.
특히 김용빈은 순위 자체가 크게 바뀌었습니다. 11위에서 3위. 이것은 팬들에게 상당히 눈에 띄는 변화입니다. 그리고 한 가지 재미있는 포인트가 더 있습니다. 이번 주 김용빈의 댓글 333개는 4위 이찬원의 316개보다 17개 많습니다. 5위 장한별의 293개보다는 40개 많습니다. 6위 진해성의 208개보다는 125개 많습니다. 공동 7위 신성, 남궁진, 윤아의 144개보다는 189개 많습니다. 10위 양지은의 134개보다 거의 2.5배입니다. 즉 3위와 4위 사이에는 작은 차이가 있지만 3위와 6위 이하 사이에는 꽤 큰 간격이 있습니다. 김용빈이 단순히 탑10에 턱걸이한 것이 아니라 3위권에서 확실한 숫자를 만들었다는 의미입니다. 물론 2위 성리와의 차이는 178개입니다. 따라서 다음 주 김용빈이 2위를 노리려면 지금보다 훨씬 강한 댓글 흐름이 필요합니다. 하지만 전주 95개였던 숫자가 이번 주 333개까지 올라왔다는 점을 생각하면 팬 입장에서는 충분히 기대해 볼 만한 변화입니다. 그리고 여기에서 가장 중요한 질문이 하나 남습니다. 과연 이 상승이 계속될 수 있을까요? 그 답을 찾기 위해서는 김용빈의 댓글이 어디에서 나왔는지 다시 봐야 합니다. 첫 번째는 불후의 명곡입니다. 공동 출근길 기사에서 126개. 두 번째는 편스토랑입니다. 20개, 9개, 7개. 세 번째는 투표 관련 기사. 16개. 네 번째는 첫 단독 콘서트. 13개. 이 네 가지가 한 주에 함께 나타났습니다. 특히 첫 단독 콘서트 관련 반응은 앞으로도 관심을 가질 만합니다. 팬들에게 단독 콘서트는 일반적인 방송 기사와는 의미가 다릅니다. 팬들이 직접 기다리고 있는 일정이기 때문입니다. 따라서 관련 기사와 새로운 소식이 계속 나온다면 댓글 반응이 이어질 가능성이 있습니다. 물론 이것은 예측일 뿐입니다. 실제 다음 주 댓글 수는 새로운 기사와 팬들의 참여에 따라 달라질 수 있습니다. 하지만 이번 주 데이터를 보면 김용빈에게는 최소한 여러 개의 댓글 발생 지점이 있었다는 사실은 분명합니다. 그리고 바로 이 부분에서 팬덤의 역할이 중요해집니다. 댓글 순위는 결국 실제 기사에 남겨진 댓글을 기반으로 집계되는 지표입니다. 팬들이 어떤 기사에 반응하느냐에 따라 숫자가 달라집니다. 하지만 무조건 댓글 수만 올리는 것보다 각 기사에 자연스럽고 의미 있는 반응이 이어지는 것이 더 중요합니다. 이번 주 김용빈에게서 흥미로운 것은 바로 여러 종류의 기사에서 반응이 확인됐다는 점입니다. 방송만이 아니었습니다. 공연만도 아니었습니다. 투표만도 아니었습니다. 여러 활동이 동시에 반응을 만들어냈습니다. 이것은 김용빈의 현재 활동 반경이 한 가지 콘텐츠에만 묶여있지 않다는 것을 보여주는 대목이기도 합니다. 다시 말해 김용빈에게는 팬들이 반응할 수 있는 이야기가 여러 개 있었다는 것입니다. 그리고 이것이 전주 11위에서 이번 주 3위로 올라오는데 일정 부분 영향을 줬다고 볼 수 있습니다. 하지만 여기서 절대 잊지 말아야 할 부분이 있습니다. 이번 댓글 종합 순위는 전체 인기 순위가 아닙니다. 팬덤 규모 순위도 아닙니다. 대중성 순위도 아닙니다. 브랜드 가치 순위도 아닙니다. 특정 기간의 특정 매체 기사에서 발생한 댓글 참여를 집계한 지표입니다. 특히 공동 기사에서는 같은 댓글이 여러 스타에게 반영될 수 있습니다. 따라서 김용빈이 3위에 올랐다는 사실은 분명한 기록이지만 이것을 다른 인기 지표와 동일하게 해석해서는 안 됩니다. 그럼에도 팬 입장에서 이번 기록을 눈여겨볼 이유는 충분합니다. 전주 95개, 이번 주 333개, 11위에서 3위, 그리고 4위 이찬원과의 차이는 17개, 5위 장한별과는 40개, 6위 진해성과는 125개. 이 숫자들은 김용빈의 이번 주 반응이 탑10 안에서도 꽤 강했다는 것을 보여줍니다. 특히 전주 대비 증가량 238개는 상당히 눈에 띕니다. 성리의 증가량은 199개, 양준일은 34개, 장한별은 198개, 김용빈의 238개 증가가 이번 주 상승폭 가운데 가장 눈에 띄는 수준이었습니다. 물론 순위 상승폭은 신성이 53계단이 더 큽니다.
하지만 신성은 1개에서 144개로 올라온 것이고 공동기사 한 건의 영향이 전체 댓글의 87.5%를 차지했습니다. 김용빈은 95개에서 333개, 그리고 공동기사 126개 외에 207개가 다른 기사에서 나왔습니다. 따라서 두 사람의 상승 구조는 상당히 다릅니다. 이 차이를 알고 보면 이번 순위가 훨씬 재미있습니다. 신성의 경우 폭발적인 한 기사 효과가 컸습니다. 양지은과 강혜연 역시 마찬가지입니다. 반면 김용빈은 공동기사에서 큰 숫자를 확보하면서도 다른 기사에서 추가 댓글을 계속 쌓았습니다. 이것이 김용빈의 333개가 만들어진 구조입니다. 그리고 이제 마지막으로 이번 순위에서 제가 가장 주목하고 싶은 숫자를 말씀드리겠습니다. 바로 207개입니다. 김용빈의 전체 댓글 333개에서 공동기사 126개를 빼면 207개가 남습니다. 이 207개가 의미하는 것은 무엇일까요? 적어도 이번 주 김용빈의 반응이 공동 출근길 기사 하나로만 설명되지는 않는다는 것입니다. 편스토랑, 투표, 첫 단독 콘서트, 단독 출근길, 이런 기사들에서 별도의 댓글이 계속 발생했습니다. 물론 207개 전체가 김용빈 팬덤의 순수한 독립 반응이라고 단정할 수는 없습니다. 댓글 순위 자체가 기사 구조와 중복 반영에 영향을 받기 때문입니다. 하지만 여러 개별 기사에서 댓글이 계속 발생했다는 사실은 확인할 수 있습니다. 그리고 이 지점이 다음 주를 지켜봐야 하는 이유입니다. 만약 다음 주에도 김용빈 관련 기사에서 비슷한 반응이 이어진다면 이번 3위가 단순한 일회성 결과였는지 아닌지 조금 더 분명해질 것입니다. 반대로 공동기사 효과가 사라지고 개별 기사 댓글이 크게 줄어든다면 순위 역시 내려갈 수 있습니다. 결국 다음 주의 핵심은 333이라는 숫자 자체가 아닙니다. 333을 얼마나 유지할 수 있느냐입니다. 그리고 126이라는 공동기사 댓글을 제외한 나머지 반응이 얼마나 이어질 수 있느냐입니다. 이것이 이번 순위에서 김용빈 팬들이 가장 주목해야 할 부분이라고 생각합니다. 양준일은 6주 연속 2위라는 안정적인 강세를 보여줬습니다. 성민은 2위를 지키면서 312개에서 511개로 크게 늘었습니다. 김용빈은 11위에서 3위로 뛰어올랐습니다. 그리고 95개에서 333개로 증가했습니다. 이 세 사람을 놓고 보면 완전히 다른 그림이 나타납니다. 양준일은 압도적인 댓글 집중력, 성민은 높은 총량과 안정적인 2위, 김용빈은 가장 눈에 띄는 급상승. 그래서 이번 주 댓글 순위에서 김용빈을 단순히 3위라고만 표현하기에는 아쉬운 이유가 있습니다. 3위라는 결과보다 그 과정이 더 눈에 띄기 때문입니다. 지난주 11위였던 스타가 일주일 만에 3위까지 올라왔습니다. 댓글은 95개에서 333개가 됐습니다. 그리고 4위와의 차이는 17개, 2위와 위 차이는 178개. 앞으로 이 간격이 어떻게 변할지가 관전 포인트입니다. 특히 김용빈은 방송, 공연, 투표, 콘서트라는 서로 다른 활동이 동시에 연결되고 있습니다. 이 활동들이 계속 이어진다면 팬들이 반응할 수 있는 기사 역시 자연스럽게 늘어날 수 있습니다. 물론 다시 강조하지만 댓글 수가 곧 인기의 전부는 아닙니다. 팬덤의 규모를 완벽하게 보여주는 숫자도 아닙니다. 하지만 팬들이 실제 기사에 얼마나 적극적으로 반응했는지를 확인할 수 있는 하나의 지표라는 점에서는 의미가 있습니다. 그리고 이번 주 김용빈 팬들의 숫자는 분명히 움직였습니다. 95, 96, 11위, 3위. 이 4개의 숫자만 기억해도 이번 주 변화는 한눈에 들어옵니다. 그런데 저는 이보다 더 중요한 숫자가 있다고 생각합니다. 바로 다음 주입니다. 이번 주 333개를 기록한 김용빈이 다음 주에도 비슷한 반응을 유지할 수 있을까요? 성리와의 178개 차이를 줄일 수 있을까요? 혹은 공동기사 효과가 줄어들면서 다시 순위가 내려갈까요? 아직 답은 정해져 있지 않습니다. 하지만 이번 주만 놓고 보면 한 가지는 확실합니다. 김용빈은 움직였습니다. 전주 11위에서 이번 주 3위. 그리고 댓글 95개에서 333개.
그것도 여러 활동과 기사에서 동시에 반응이 발생하면서 만들어낸 결과였습니다. 그래서 이번 순위는 김용빈 팬들에게 단순히 3위라는 숫자로 끝나는 기록이 아닙니다. 다음 주를 기대하게 만드는 숫자입니다. 개인적으로 이번 데이터를 보면서 가장 흥미로웠던 부분은 1위와 3위의 차이보다 11위에서 3위로 올라온 과정이었습니다. 양준일의 1.604개는 정말 압도적입니다. 성리의 511개도 강력합니다. 하지만 김용빈의 333개는 전주 95개와 비교했을 때 이야기가 완전히 달라집니다. 팬들의 관심이 한 주 사이 크게 움직였다는 것이 숫자로 드러났기 때문입니다. 특히 공동기사 하나의 영향만으로 설명하기에는 다른 기사에서 발생한 댓글도 적지 않았습니다. 편스토랑, 투표, 콘서트, 출근길 이렇게 여러 키워드가 동시에 등장했습니다. 앞으로 김용빈에게 필요한 것은 결국 지속성이라고 생각합니다. 한번 3위에 올라오는 것보다 다음 주에도 탑10 안에 남는 것. 그리고 가능하다면 2위와의 차이를 줄이는 것. 그 과정에서 어떤 기사가 가장 큰 반응을 만들어내는지 확인하는 것. 이것이 앞으로의 관전 포인트가 될 것입니다. 그리고 팬 여러분도 이번 숫자를 보면서 각자 생각이 다를 것 같습니다. 어떤 분은 333개라는 숫자 자체가 반가울 수도 있습니다. 어떤 분은 11위에서 3위로 올라온 상승폭에 더 주목할 수도 있습니다. 또 어떤 분은 공동기사 중복 반영이라는 집계 방식을 중요하게 볼 수도 있습니다. 저 역시 세 가지를 모두 봐야 한다고 생각합니다. 숫자는 숫자대로 봐야 합니다. 과장해서도 안 되고 반대로 의미를 축소해서도 안 됩니다. 이번 주 김용빈은 분명 3위였습니다. 333개의 댓글이 집계됐습니다. 전주보다 238개 늘었습니다. 11위에서 3위로 올라왔습니다. 그리고 이 기록은 다음 주의 출발점이 됐습니다. 이제 진짜 궁금한 것은 이것입니다. 김용빈의 3위가 이번 주의 최고점일까요? 아니면 더 높은 곳으로 올라가기 위한 시작점일까요? 2위 성리와의 차이는 178개, 1위 양준일과의 차이는 1.271개. 숫자만 보면 아직 갈 길이 멉니다. 하지만 불과 일주일 전 김용빈은 95개로 11위였습니다. 그때와 지금을 비교하면 상황은 완전히 달라졌습니다. 그래서 다음 주가 더 중요합니다. 333개를 지키는지, 더 늘리는지, 아니면 다시 줄어드는지, 그리고 어떤 기사에서 팬들의 반응이 가장 강하게 나타나는지. 이것이 다음 댓글 순위에서 확인해야 할 핵심입니다. 오늘은 8월 17일부터 23일까지 집계된 댓글 종합 순위를 중심으로 양준일, 성리 그리고 김용빈의 흐름을 비교해봤습니다. 1위 양준일은 1.604개로 6주 연속 1위를 이어갔습니다. 2위 성리는 511개로 전주보다 크게 증가했습니다. 그리고 김용빈은 333개로 3위. 무엇보다 전주 95개에서 333개로 급증하면서 11위에서 3위까지 올라왔습니다. 이번 주 가장 눈에 띄는 상승 가운데 하나였습니다. 다만 이 순위는 어디까지나 특정 기간의 기사 댓글 참여를 집계한 지표입니다. 전체 인기나 팬덤 규모를 의미하는 것은 아닙니다. 공동기사에서 댓글이 여러 스타에게 중복 반영될 수 있다는 점도 반드시 기억해야 합니다. 그럼에도 김용빈의 이번 기록은 팬 입장에서 충분히 주목할 만합니다. 왜냐하면 333이라는 결과보다 95에서 333으로 움직인 과정이 더 강렬하기 때문입니다. 그리고 그 움직임이 다음 주에도 이어질 수 있을지 이제 관심이 집중됩니다. 김용빈이 3위를 지킬 수 있을까요? 성리와의 178개 차이를 줄일 수 있을까요? 혹시 다음 주에는 2위까지 올라가는 반전이 만들어질까요? 아직 아무도 답을 알 수 없습니다. 하지만 이번 주 숫자만큼은 분명합니다. 김용빈은 11위에서 3위로 올라왔습니다. 95개에서 333개가 됐습니다. 그리고 이제 이 숫자를 지켜봐야 할 차례입니다. 저는 이번 순위를 보면서 김용빈 팬들에게 가장 중요한 것은 순위 하나에 지나치게 들뜨거나 실망하는 것이 아니라 매주 변화하는 흐름을 보는 것이라고 생각합니다. 이번 주에는 3위였습니다. 다음 주에는 어떤 숫자가 나올까요?
바로 그 답이 이번 기록의 진짜 의미를 결정하게 될 것 같습니다. 여러분은 어떻게 보시나요? 김용빈의 333개 댓글. 전주보다 238개 늘어난 이 숫자. 여러분은 어떻게 평가하시나요? 단순한 일시적인 상승이라고 보시나요? 아니면 앞으로 더 높은 순위로 올라가기 위한 신호라고 보시나요? 특히 성리와의 178개 차이, 그리고 양준일과의 큰 격차. 이 두 숫자 중 여러분이 더 주목하는 부분은 무엇인지도 궁금합니다. 여러분의 생각을 댓글로 남겨주세요. 다음 주에는 김용빈의 순위가 어디까지 올라갈지, 혹은 3위를 지킬 수 있을지 함께 지켜보겠습니다.